బాబుకి బాగా కఫం పట్టి దగ్గు వస్తుంది, దానికి ఎమోక్సిసిలిన్, ఆగ్మెంటిన్ లాంటి సిరప్లు వాడచ్చా? యాంటీబయోటిక్స్ వాడాలా వద్దా దగ్గు వస్తే? చూడండి, ఇది ఇవాళ ఈ టాపిక్ మాట్లాడుకుందాం. నా పేరు డాక్టర్ అనుపమ, నేను పీడియాట్రిషియన్, పీడియాట్రిక్ ఇంటెన్సివిస్ట్. దగ్గు వచ్చినప్పుడు అది జలుబంత ఈజీ కాదు. ఇక్కడ ఇండియాలోని అండర్ 5 మోర్టాలిటీ అన్నిటికన్నా ఎక్కువ పిల్లలు తీవ్రతతో చనిపోయే వ్యాధుల్లో ఒక వ్యాధి న్యూమోనియా. దానికి వచ్చే మొదటి లక్షణం దగ్గు. కాబట్టి ఇంట్లో దగ్గు వస్తే దగ్గు మందులు మీ అంతలు మీరు వేసుకోవడాలు, యాంటీబయాటిక్లు మీ అంతలు మీరు వాడాలు ఎప్పుడు పిల్లలకి సేఫ్ కాదు. అలా వాడి అనవసరంగా తక్కువ లేట్ చేసి లేట్గా వచ్చి సీరియస్ అయిన పిల్లలు చాలామంది ఉన్నారు. కాబట్టి ఇంట్లో జలుబు వస్తే జలుబు మందు మీరు వేసుకోవచ్చు. కొంతసేపు మీకు టైం వస్తుంది, తగ్గిపోతుంది. యూజువల్లీ వైరల్ ఇన్ఫెక్షన్స్ అవుతాయి. కానీ దగ్గు, కఫం, జ్వరం వస్తే మాత్రం ఖచ్చితంగా డాక్టర్ని సంప్రదించడం చాలా అవసరం.